어디가? 오른발이 좀 아파. 성훈아 말해줘. 개새끼들. 오케이 정성아 반대 봐. 반대 봐. 반대 봐. 에이. 에이 여기. 여기. 아 나이스. 엄칼죽? 장종원이 엄칼죽 할 정도면 극대노인데. 응. 내가 찍고 있을게 이거. 뭐야 씨발 정말. 몇인지 안 나와 있어. 원래 딱 할 수 있어 너라면 야 갔다 뒤에 야 위에라 45 갔다 거야 뒤에 예민하네. 섹스. 상당히 없네. 이거 잡고 돌려야 돼. 나안돼. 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 야 앞뒤 올라 준비해야지 야 준비해야지 야더 들어와 거기 뭐하고 있어 응. 유연하게 잘 돌아가. 그냥 나한테 콜해. 최씨 집안은 킥이 좋아. 최씨. 장사 집안이야 저 집안. 에? 나 담배 있냐? 이거 한번 할게. 다 찍혔어. 중국 가면 그거 연초표야겠네. 반입 된대. 아 된대? 어.
찾아봤는데 티키타카 줬대. 응. 은열아 그럴 거면 나와. 나이스 킥. 나이스 킥. 아웃. 확실히 사람은 키가 크고 봐야 돼.
나이스 열. 대가리 뜨거워 씨. 어? 하늘색 있어? 우산을 차에 있는데 갖고 올 거야. 저 우산 들고 해봤거든. 응. 존나 힘들어. 확실히 낫다 야. 어허. 어허. 확실히 윤희 형이 맛있어. 올. 형, 볼 이거. 볼이 있다고? 볼 줘요. 아니야 이때. 새끼 꽁트 하나. 큰일이야. 너는 소리를 좀 더 크게 해야 돼. 아까 근데 너 너무 약간 이 정도. 신용이라도 해줘야 돼. 이거 해야 돼. 공간으로 이거 쓴 거였어. 그 약간 서주현한테 맞을 때처럼 소리 질러야 돼. 그래야 심판까지 들려. 심판이 가까이서 보는 게 아니니까. 베이스가 찾는 거라. 안 돼. 처음 안 돼. 와. 우와. 은열아 방금 건 뭐야? 호날두 씨발 나이가 더 많지 젊은 놈이 저게. 킥 좋다.
백렬이한테 존나 뭐라. 아니 형이랑 달래. 왜 그래? 너 왜 그래? 좋다 좋아. 격투기에 뺏긴 재능. 야 있어 있어. M 근데 개 잘 봤어. 잘 보긴 했어. 안 감겨서 그래. 감겼으면 진짜 레전드. 이거 좋은데? 에헤이. 와. 대원 굿. 누구 어시야? 기록 좀 해줘. 일단 대원 골 해줘. 대원 골. 야 이 씨발년아. 윤열아 누구엇이야? 홍민인가? 가기 가. 오. 제대로 넣는데? 먹혔어? 아니 막았어. 응. 뭐야? 아우 코너킥이 어디까지 가? 너 길게 차면 저기 반대까지 가. 반대 골대 넘어? 어. 아니 계속 거기에 눈이 딱 마주쳐 비어있는 사람, 키 큰 사람이 차는데 계속 넘어가. 근데 왜냐면 거기 네가 차는 순간 또 그 사람들 움직여 가운데로. 그러니까 최대한 그냥 이 네, 나 이 페널티킥 차는 그 점을 기준으로 하고 그냥 거기다 올린다고 생각해. 오케이. 감겨 그러면? 감기지. 너무 감아? 그냥 이쪽으로 돌긴 하는데 딱 그냥 저기쯤에서 힘 좀 딱 떨어지면 괜찮을 것 같아. 머리에 닿을 것 같은데 기니까 그 골대 앞에서는 사람들이 공을 아예 못 건드리지. 길이만 땡기면 응응응. 땡기면 거기까진 가지. 썸네일. 아 홍민이 형이 올리면 썸네일 안 올려줘. 가차 없어. 모든 그러니까 여자친구 없지. 진짜 인정하는. 준호야 되냐 이지랄.
은열아 가자가 존나 웃기네. 같이 안 가면 존나 폭력적이야. 은열아 가라 이 수준이야 씨발. 아우. 오? 아우. 나비. 잘 먹었다. 패스가 너무 좋았어. 걸려. 잠깐만. 오랜만이네 이거. 아이고 아이고. 다리끼리 박았네. 아 잠깐 한 번만 한 점만. 태훈아. 태훈아. 태훈아 봤어. 오케이. 이게 은열이었어. 이게 은열이었으면 잡았어. 붙여봐. 야 은열아 너였으면 잡았잖아. 너가 있어야지. 붙여봐. 4분 얘들아. 그거 너무 커버 볼 시간 안. 빨리. 빨리 가. 나쁜 새끼. 나이스 나이스. 아 오늘 짤패가 잘 되네. 운짤패? 4대 1이야. 에이 이거를? 됐다. 와. 그거 잘 쳤다. 이건 승삼 어시로 봐야 되냐? 그러니까 이거 선방도 어시지. 선방도 어시야. 그렇지. 나도 골 잃었어. 나 황인범이랑 동률이다. 야 잘 찼다.